세탁조 닦아도 쉽네. 범인은 문틈 1cm에 숨어 있었다. 세탁조를 닦아도 냄새 난다면 범인은 따로 있습니다. 바로 세탁기 문틈 1cm 고무 패킹입니다. 이 안쪽에 물기, 보풀, 세제 찌꺼기가 쌓입니다. 여기에 습기까지 더해지면 곰팡이와 냄새가 생깁니다. 특히 저온 세탁을 반복하면 세제 잔여물이 더 쉽게 남습니다. 그리고 많은 분들이 하는 실수, 세탁 끝나자마자 문을 바로 닫는 것, 습기가 갇히면서 냄새가 더 심해집니다. 해결 방법 간단합니다. 세탁 후 문을 열어두고 고무 패킹 안쪽까지 닦아주세요. 마른 천으로 물기 제거, 주기적으로 통세척까지. 결론, 세탁 냄새의 진짜 원인은 세탁조가 아니라 문틈입니다. 이 영상이 도움이 되셨다면 좋아요가 제게 큰 힘이 됩니다.